사람씩 들어오세요. 한 번에 한 사람씩 차례로요. 케니 씨께서 한 사람 한 사람 다 만나주실 테니까 걱정 마시고요. 그 사이 저는 여러분 한 사람 한 사람의 돈을 다 챙기겠습니다. 아, 내 정신 좀 봐. 귀중한 손님을 모셔놓고 이게 무슨 짓이람. 실례합니다. 부담 갖지 말고 편히 있어요, 케니. 아니, 미스터 케니 씨. 자, 받으세요. 쏘습니다. 돈은 안 받아요. 소문은 내지 마시고. 오늘부로 집게리아의 새 가족이 되신 걸 환영합니다. 케니 아저씨, 괜찮으세요? 사장님, 사인회가 무지 오래 걸릴 것 같은데 화장실에 다녀오시라고 할까요? 그래, 그거 아주 좋은 생각이다, 스펀지밥. 볼일도 보고 예쁘게 꽃단장도 하고 오시라고 해라. 어서 갔다 오시죠. 화장실은 마음 놓고 쓰세요. 전 그동안 버거를 만들어야겠어요. 시간이 좀 지나면 버티기가 너무 힘들단 말이야. 케니 아저씨, 시장하실 것 같아서 게살버거를. 산소 마스크 챙겨오길 정말 잘한 것 같아. 이거 없이 숨을 그렇게 오래 참는다는 건 불가능한 일이니까. 어떻게 저한테 이럴 수가 있죠? 완전 실망이에요. 정말 대단하신 분이라고 존경했는데 그 모든 게 연기였단 말이에요. 전부 다예요. 네가 오해를 하는 것 같은데. 보면 뻔한데 뭐가 오해예요? 너무 속상해요. 스폰지밥, 잠깐만. 아우. 오늘의 주인공께서 오셨습니다. 사인할 준비 되셨습니까? 여기 돈덩어리들한테 하셔야죠. 아니, 이 바보들한테, 아니, 팬분들한테 말이죠. 아, 그래요. 아주 좋아요. 뜨겁게 환호를 내야 케니가 신나서 사인을 하거든요. 아저씨, 저랑 제 친구들은 아저씨 덕분에 힘을 얻어서 잘 살아가고 있어요. 숨 참는 걸 보면서 우리도 자신감을 얻게 됐어요. 감사합니다. 제가 숨 참는 훈련을 한 지는 20년도 넘는답니다. 다 할 수 있습니다. 숨 참는 고양이 케니로부터. 안녕하세요. 저도 사인 한 장 해주세요. 바닷속에서 피가 따뜻한 포유류 동물을 만나니까 정말 반가운 거 있죠. 과학적인 궁금증이 하나 있는데요. 대체 숨을 어떻게 그렇게 오래 참으세요? 별로 궁금하지도 않은 일 물어보고 대답하는 거 시간 낭비 아니니? 난 엄청나게 궁금하단 말이야. 왜냐면 과학적인 원리에 완전히 어긋나거든. 폐호흡을 하는 포유동물의 경우 3분 이상 몸에 산소 공급이 되지 않으면 뇌와 폐에 손상이 생긴다고. 다르다. 귀하게 모신 손님인데 좀 더 예의 바르게 대해야지. 이건 예의하고는 상관없는 일이야. 현대 과학의 관점에서는 있을 수 없는 일이라니까. 진짜 궁금해서 물어보는 거라고. 저기요, 제가 알기로는 몸 안에 산소가 부족해지면 폐의 말초 혈관이 막히고 몸속의 혈관에 일산화탄소의 농도가 높아지면서 아주 위험한 상태가 되죠. 그게 더 심해지면 피부까지 파란 색깔로 변하게 되고요. 급기야는 의식을 잃고 쓰러지게 되는데 어떡해? 나 도저히 못 참겠어. 나 지금 산소가 필요해. 속임수가 있을 줄 알았어. 안 돼요. 가지 말아요. 사기꾼 양반 덕분에 오늘 장사만 망쳤어. 내가 아까 공짜로 준 소스 도로 내놔요. 아저씨, 사람들이 다 알게 돼서 어떡해 해요? 괜찮아, 스폰지밥. 이런 일이 일어난 건 나보고 정직하게 살라는 그런 뜻일 거야. 좋은 수가 있어요. 고양이들은 물을 싫어하는데 아저씨만 특이하게 물을 좋아하는 거잖아요. 특기로 개발해보세요. 그거 아주 좋은데. 아직 안 가고 뭐해요? 고양이는 절대로 믿으면 안 돼. 걔도 못 믿지?